기침 계속 나오면 그냥 감기 아닙니다. 단순 감기라도 기침이 계속되면 기관지가 약해진 상태입니다. 밤에 기침이 심해지고 일주 이상 계속되거나 가슴까지 답답하면 단순 감기를 넘어갈 수 있습니다. 이걸 방치하면 기침 더 오래가고 회복도 늦어집니다. 기관지 자리 바로 손에서 이 자리입니다. 여기는 중지입니다. 가운데 손가락에 마디가 하나, 둘, 세 개가 있는데 가운데 마디입니다. 가운데 마디 노란 스티커를 붙여놓은 이 자리가 바로 기관지 자리입니다. 뒤에도 이 가운데 마디 여기가 기관지 자리입니다. 그래서 만약에 기침이 심하게 나오는 감기가 걸렸을 때는 혹은 기침이 심하면 여기서 꼭꼭 눌려보면 아주 심하게 아픈 데가 나와요. 아픈 데를 중심으로 해서 손으로 자극을 줍니다. 꾹꾹 눌려서 1분 이상 꾹꾹 눌려서 자극을 줍니다. 아침, 점심, 저녁으로 수시로 자극을 줍니다. 그러면 기침이 많이 완화가 되고 통증, 가슴에 있는 흉통도 완화가 됩니다. 오늘 여기까지 하겠습니다. 그리고 수지침 기구를 사용하는 방법들은 다음에 영상에 담아 놓도록 하겠습니다. 구독과 좋아요는 영상 제작에 큰 힘이 됩니다.